อ้าว คือได้มากินข้าวนำแม่เนาะมื้อนี้เนาะ แขกหลอด มาแต่บ่อตุ่น ฮะ มาแต่บ่อ มาแต่บ่อ บ่อบัด ตุ่น แล้วเลยติ เรียบร้อยแล้ว มันกี้แล้วแม่นบ่ โอ้ยเนาะ เอา ฮอดวางเขาเจ้า เป็นเวลาอันสมควร หักไป ฮะ ฮะ มื้อแลง โอ้ เพิ่นเฮ็ดแล้ว เพิ่นบาดสิเฮ็ดพร้อมกันแม่นบ่ เออ เฮ็ดแล้วก็แล้ว มาจักคนน่ะ ลูกอะ หายไปหนึ่ง ข้างนอก ผู้อยู่นอกเนี่ย อัน ไอ้นั่นมาแล้ว อันบ่ บุ๋มมาแล้ว อันบ่ เอา บ่เป็นหยัง เฮ็ดไป ผู้บ่มาก็บ่เป็นหยังดอก ถือว่าธรรมดา แม่ก็มีผู้เดียวอะ มีแม่ผู้เดียว สดได้ไหมล่ะ หืม สดได้ไหมล่ะ หืม ไอ้พ่อจะตำบักอย่างนี้ตำบัก ตำบักถั่ว คุยได้ไหม ตำบักถั่ว ตำบักถั่ว ตำบักถั่วข้าวก่ำ แซ่บเด้ล่ะ เขาเอิ้นบักถั่วปีวะเนี่ย เออ บักถั่วปี บักถั่วข้าวก่ำ แซ่บอยู่ แต่ว่าปลานัว นัว ปลาอะไร ปลาซื้อมื้อวานนี่เด้ ให้นักการลาวคั่ว อร่อยไหม เสียบพร้อม ลาวว่าเสียบไปเทื่อหนึ่ง ลาวสิ อิ่มๆ ไปเลย เออ คันเฮาไป สมมุติว่าคันเฮาเอียบนึ่ง คันเฮาไปนึ่ง เฮามันก็สิพอดี อันนี้มันทอด จักหน่อยกินข้าวแล้วก็สิอาบน้ำ อาบน้ำแล้วก็สิเดินทางต่อ มื้อ ไป มื้อใดบุสิได้เข้ามาอีกอะ ประมาณวันที่เท่าใด แถวขอนแก่นน่ะ จริง อำเภอโพธิ์ไซ เออ นั่นล่ะ บ้านคู่ดิ เออ คู่ก็ซื้อเหล้าจำบ่ได้ จัก ไอ้ที่ตรงนี้สมัย จื่อบ่ได้หรอก แม่จำลูกสาวเราได้บ่ ที่อัน สมัย ที่ไปนำพ่อไหม พ่อ จังหวะ พ่อเป็นครู จื่อ ไหม จื่อบ่ได้ จื่อบ่ได้ เบิ่ง เข้าๆ อยู่ พ่อเป็นครู ลูกสาวไปนำก้น ไปนำกันตะกี้ เอฟซี พรพิรดีนเด้ เอฟซี ลูกเอ็ดนำนี่ล่ะ มาดิ ลูกก็ได้เป็นครูนะ เออ แล้วมีลูกสาวอะไรเป็นครูเลย แล้วมีลูกสาวผู้เดียว สูง ๆ แม่น ขาวๆ นางนั่น อ้วนๆ จักหน่อย เว้ย ผู้เดียวนี่แกบ่อ้วนเด้ เออ แกหุ่นดีเด้ เรียกว่าชื่อว่าจังใดบุ ลืมชื่อแล้วล่ะ มันก็แต่โดนแล้วเนาะ หลายปีแล้ว โอ้ สมัยตะกี้ผมก็บ่แม่นน้อยปีเนาะ เอา บัดนี้งานนั่น งานหนึ่งกะ อันนั้นกะเผาพร้อมกันติ เผาอยู่คุ้มบ้านป้าง ว่ารถตำมาแล้วเนาะ เอา เจ้าของก็ดูแลตัวเอง อยู่บ้านอยู่ซอง ให้เป็นผู้อัน อันนี้อัน รับใช้ประชาชน เจีย รับใช้ประชาชน กุญแจบ่มี มีอันเดียว สองอันก็เอาให้แล้วเด้ เอาไปไว้ไส เอาก็หาบ่เห็น เอาไปถิ่มไว้ไสบัดนี้ โอ้ บ่ได้สิเขาอยู่ว่าลืมสิ หาเห็นก็ว่าลืมนะ ติดคอ หม่องนอนหม่องนั่นก็เจ็บเฮี้ยนแน่ ห้องหอเจ้าของนั่น มีหม่องทางในนั่นก็เก็บเมี้ยนดี รถก็เอาเข้ามาจอดไว้ทางใน เปลี่ยนน้ำมูก เปลี่ยนน้ำมันเครื่อง น้ำมันหยังมันแน่ สิปีใหม่ อันนี้หาอยู่ ฮะ อยู่ไสเนาะคุณ มันสิฮอดปีใหม่แล้ว อันแนวใดก็เฮ็ด เปลี่ยนใหม่ไป ให้มันเป็นคนฮู้ผู้ดี ให้มันฮู้จัก เกี่ยงจักหมื่นจักดีจักชั่วไปซั่นตั่ว อันใดก็ได้ แม่บ่อยู่ก็ดูแลเจ้าของ ดูแลตัวเอง ปีใหม่ อยู่ไปสู้ไป 30 31 วันกีฬา เก็บเสียงไปลง เฮาเป็นคนรับใช้ประชาชนแล้วเด้ แทนพ่อเด้บาดนี้ พ่อเขาจัดใหม่ จัดงานกีฬาปีใหม่ เฮาเป็น สนามกีฬากลาง เป็นคนรับใช้ประชาชนแทนพ่อแล้ว เฮาก็เฮ็ดให้มันดีล่ะ ให้เพิ่นได้ยกยอปอปั้น ได้ย่องได้ยอ เฮ็ดดีทำดีไป ผู้เพิ่นเห็นความดีเฮา เพิ่นก็สิเหลือโตนสงสารอยู่ดอก งานปริวาสเบิ่งก่อน เดี๋ยวสิโทรหาอีกเด้อ หาหลอดไฟบ่พอ ธันวาบ่ 19 แหม เออ 19 ฮอด 29 บ่ งานปริวาสบ่ประกาศ แต่เก่านะ เพิ่นเฮ็ด 10 มื้อเด้ เพราะว่าหลอดไฟหลักอันใดที่มันขาด ผมแกะออก ผมสิมาใส่คืนเนาะ เช็คเบิ่ง ก็เช็คเบิ่งหั่นล่ะ อันใดมันดี อันใดมัน อันใดพอ สึก พอ อันใดมันสึกหรอ อันใดมันสึกหรอ เฮาก็เอาซื้ออันใหม่ เฮาก็อันใหม่มาซ่อมมาแซม ก็พัฒนาไปเรื่อยๆล่ะ อันใดมันบ่ดีก็ถิ่มไป การใช้งานมันก็จั่งซั้นล่ะ บ่ว่าอันใดคือกันหมดนั่นล่ะ เฮาก็พัฒนาไป เจ้าของดูแลตัวเองให้มันสะอาดสะอ้าน ไปหาคู่หาคนก็ให้เพิ่นได้ยกย่อ ให้เพิ่นได้ย่องย่อไปซั้นตั่ว ให้ได้ว่าลูกพ่อใหญ่การแม่ใหญ่ภาพเนี่ย โอ้ย แต่กี้ลาวก็บ่ได้มาอยู่ในจุดนี้ บัดนี้ ภาษาอังกฤษ เออ เข้าไปคุมในบ้านเขา สิได้หมายังเอาของอื่นเนาะ คุม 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 หมาว่า ให้เขาได้ย่องว่า โอ้ย เดี๋ยวนี้ลาวก็มาอยู่รับใช้ประชาชนเนาะ อันเขาเอิ้นว่าบุญบ่หลอติ ฮะ บุญบ่หลอ ไปไสกะ จีบออก ตดบ่ออก ตดพอเปลี่ยนนี่ก็คม แขกหลอด บักเน่าบักบูด เอาไปเอามาบักเน่าบักดูด จากขี้ก็เลยสิเป็นนั่น ก็เลยสิเป็นทองคำ เฮ้ย ตดบ่ เพิ่นก็เลยสิย่อง เพิ่นก็ย่องอยู่ดอก ก็ว่าอยู่ โอ้ย เดี๋ยวนี้บักบูดมันดีตั๊ว บักเน่ามันดีตั๊ว บักคม อันใดก็ขี้บ่ออกก็แม่นมันนั่นล่ะ มันว่า คุ้มควงผู้ใดอันเป็นผู้ใดตายกัน มันก็แล่นซอยพี่ซอยน้อง โอ้ย จะแม่นดีให้ แทนพ่อใหญ่การ เขาเจ้าก็ย่องอยู่เด้ล่ะ เออ แม่ก็ดีใจนำ อันใดขาดเหลือบ่พออันใดก็จั่งโทรไปหาแม่ อันซ่อมอันแซม เป็นฟืนเป็นไฟ เป็นรถเป็นลา เจ้าของก็พัฒนาซ่อมแซม เอาเงินนั่นเด้ ฮะ คือชาวนา อิหยังกว่า ชาวนาหยัง อยู่ไสล่ะ เขาโอนมาเลย 3,000 ไผล่ะ ของอันที่ผมไปลงเกษตรกรของแม่เนี่ย เออ ลงแล้วแม่นบ่ เขาก็ได้แล้วแม่ เขาได้หมดเลยดิ เออ ต้องถามสุวรรณา แต่ว่าเงินล้านมาบัดนี้ใบมันอยู่ไสบุ ผู้ใดรับผิดชอบบัดนี้ โอนมานี่ ผู้ใดเป็นผู้จ่าย ต้องไปถามนำผู้จ่าย บ่แม่น เขาอ่ะ บ่แม่นโอนเข้าบัญชีแม่ล่ะบ่ บ่รู้แล้ว ว่ามันเป็นชื่อแม่ไหม บ่รู้ แต่ ธ.ก.ส. ธ.ก.ส. ข้อยก็บ่ได้ไปเอาจักเทื่อ 2-3 เดือนแล้ว เพราะว่าจังหวัดสารคามเขาโอนเข้าให้หมดแล้วเด้ แล้วมันก็ต้องใช้มันบ่ จัก รายละพันบ่ เออ นั่นล่ะครับ เพราะว่าตอนไปลงอะ ผมเป็นผู้ไปเบิ่งมันบ่ อยู่กลุ่มในบ้านผมเบิ่งว่ามีชื่อแม่บ่ มี ผู้เกษตรกร ก็นั่นล่ะ ก็สุวรรณาเอาว่าเอาไปเฮ็ดให้อาเด้ มันก็ 3 ไร่กว่าพุ้นเด้ ผู้อันนั้น ไปเบิ่งจักเทื่อบ่หั่นนี่ อยู่หั่น อยู่ท่ง อยู่นาพุ้น มันเสาไฟฮอดเฮาเด้ เออ เอา จั่งเบิ่งกัน ผู้ใดไปเฮ็ดอยู่หั่น เอาวันนี่เขาเจ้าก็อยู่รอกันข้างๆกัน แล้วไปซื้อของมีเห็นล่ะ อ๋อ เอากับ บ่แม่นสิเอาแนวไปแอ้มซะบ่ ไปแอ้มไว้บ่ แอ้มตันหม่องเขาอันสิดื่มเข้ามานั่น ผมไม่ได้แอ้มดอก ผมจะล้างวัดใหม่อยู่ดอก เอาพี่น้อง คลิปนี้ฝากไว้ส่ำนี้เนาะ แขกหลอดกินข้าว มากินข้าวกับแม่มื้อนี้ สงสัยงานแล้วแล้ว บ่ทันแล้ว งานแล้วแฮงบ่แล้ว เออ เอา คลิปหน้าจั่งว่ากันใหม่ คุณนายแม่กินข้าวแล้วก็สิอาบน้ำเดินทางต่อพี่น้อง โพกโพไซมื้อแลง เอา อยู่บ้านอยู่ซองกะ เออ แขกหลอดได้ที่ผมน้องเมฆ เออ ดูแลตัวเองให้มันดี ซอยการซอยงานบ้าน หมู่บ้าน หมู่อันพี่หมู่น้องเพิ่น ให้อยู่ดีมีแฮง สุขภาพแข็งแรง อยู่รอดปลอดภัยจากโรคภัยไข้เจ็บ ร่ำรวย รวยรวยตลอดไป เอา ให้เป็นคนดีของสังคมก็โอเคแล้ว คลิปนี้ฝากไว้ส่ำนี้พี่น้องค่ะ คลิปหน้าจั่งเบิ่งกันใหม่ เบิ่งแล้วให้กดไลค์กดแชร์ กดติดตาม กดซับสไครบ์ใบบักกูด พร้อมทั้งหมากกะโหลงนำช่องครัวลำเพลิน โพดโพ บักโม บักแตง จวดจาด ฟาดบึ้ม พะนะ เอามาโลดเถาะ เอามาโลดเถาะ บ๊ายบาย ลิปหน้าจั่งว่ากันใหม่เนาะพี่น้องเนาะ